바다는 크다. 산티아고는 피곤하다. 산티아고는 피곤하다. 바다는 아름답습니다. 바다는 적이자 친구이다. 바다는 예측할 수 없습니다. 바다는 시대를 초월한 지혜를 속삭인다. 바다는 산티아고의 영혼을 반영합니다. 바다는 넓다. 바다는 잔인합니다. 바다는 잔인합니다. 산티아고는 어부입니다. 산티아고는 어부입니다. 산티아고의 손에서 피가 난다. 산티아고는 물고기와 싸운다. 산티아고는 물고기를 잡습니다. 산티아고는 상어와 싸운다. 산티아고가 싸운다. 만리는 엄청납니다. 만리는 거대합니다. 만리는 거대합니다. 만리는 거대합니다. 청쇄치는 어려운 꿈을 나타냅니다. The marlin represents elusive dreams. 청쇄치는 흔들리지 않는 결단력을 상징합니다. 청쇄치는 어려운 승리를 상징합니다. The marlin symbolizes elusive triumphs. 청쇄치의 싸움은 결단력을 상징합니다. The marlin's fight symbolizes determination. 산티아고는 많은 어려움의 직면에 있습니다. 산티아고의 회복력이 운명을 결정합니다. 산티아고의 여행은 낚시 그 이상입니다. 산티아고의 이야기는 회복력을 불러일으킵니다. 산티아고의 투쟁은 인류의 투쟁을 반영합니다. 산티아고의 여행은 회복력을 상징합니다. 산티아고의 여행은 회복력을 상징합니다. 산티아고의 것입니다. 산티아고의 우곳은 상징합니다. 산티아고의 여행은 혜택입니다. 산티아고의 주행은 특징합니다. 산티아고의 우절 força salon적입니다. 산티아고의ective 케릿ر은 수익합니다. 산티아고의 여행은 회복력은 특징합니다. 산티아고의 정신은 강하다. 산티아고는 영웅이다. 산티아고의 용기는 심연에 직면합니다. 산티아고의 이야기는 용기를 가르쳐줍니다. 산티아고의 투쟁은 인간의 회복력을 반영합니다. 산티아고는 인간의 정신을 구현합니다. 산티아고의 낙천주의는 고난을 이겨냅니다. 산티아고는 용감하게 고립에 직면합니다. 산티아고는 바다를 존중합니다. 산티아고는 낚시의 즐거움을 찾습니다. 산티아고의 여행은 영감을 줍니다. 산티아고의 지혜는 세대를 초월합니다. 산티아고의 이야기는 지속적인 가치를 가르쳐줍니다. 산티아고의 이야기는 성찰을 불러일으킵니다. 산티아고는 투쟁에서 목적을 찾습니다. 산티아고의 고독은 성찰을 키워줍니다. 산티아고의 겸손은 감탄할 만하다. 산티아고는 육체적 고통을 견뎌냅니다. 산티아고는 육체적 고통을 견뎌냅니다. 산티아고의 손에서는 피가 많이 납니다. 산티아고는 고통을 느낀다. 산티아고는 외로움을 느낀다. 산티아고는 외로움을 느낀다. 산티아고는 연결감을 느낍니다. 산티아고는 사자의 꿈을 꾼다. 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 산티아고의 깊이가 독자들의 공감을 불러일으킵니다. 소설은 삶의 순환적 성격을 반영합니다. The novel reflects life's cyclical nature. 소설은 삶의 복잡성을 묘사합니다. 소설은 심오합니다. 소설은 실존적 주제를 탐구합니다. The novel explores existential themes. 소설은 단순한 스토리텔링을 넘어선다. The novel transcends mere storytelling. The novel transcends mere storytelling. The novel transcends mere storytelling. 해밍웨이는 인간의 상태를 포착합니다. 해밍웨이는 자연의 위대함을 포착합니다. 해밍웨이의 언어는 감정을 불러일으킨다. 해밍웨이가 책을 썼습니다. 해밍웨이의 스타일은 단순합니다. 해밍웨이는 인간의 인내를 탐구합니다. 해밍웨이는 추구의 본질을 탐구합니다. 해밍웨이는 추구의 본질을 탐구합니다. 해밍웨이의 산문은 심오하다. 해밍웨이의 스타일은 간결합니다. 해밍웨이의 산문은 보편적으로 울려퍼집니다. 해밍웨이의 프롯이의 프롯을 탐구합니다. 해밍웨이의 프롯을 탐구합니다. 해밍웨이의 프롯을 탐구합니다. 마놀린은 산티아고를 돕습니다. 마놀린의 충성심은 흔들리지 않습니다. 마놀린은 산티아고에게서 배웁니다. 소년은 산티아고에게서 배운다. 소년은 산티아고를 존경한다. 마놀린은 깊은 관심을 가지고 있습니다. 마놀린은 깊은 관심을 가지고 있습니다. 우정은 산티아고의 정신을 지탱합니다. 인간과 자연은 유사점을 공유합니다. 마놀린은 산티아고를 깊이 존경합니다. 소년의 성장은 산티아고의 성장을 반영합니다. 노인은 결심했다. 노인은 인내합니다. 노인의 정신이 승리합니다. 노인은 인생의 도전을 받아들입니다. 각 전투는 산티아고의 성격을 드러냅니다. 독자들은 산티아고의 성격을 드러냅니다. 독자들은 산티아고에 공감한다. 내 이름은 산티아고입니다. 내 이름은 산티아고입니다. 투쟁은 의미가 있습니다. 상징주인은 이야기를 풍성하게 한다. 투쟁은 산티아고를 시험한다. 자연은 산티아고에게 끊임없이 도전합니다. 상어가 물보기를 공격합니다. 상어가 물보기를 공격합니다. 상어는 물고기를 파괴합니다. 상어는 물고기를 파괴합니다. 상어는 물고기를 파괴합니다. 산티아고는 물고기와 싸운다. 산티아고는 물고기를 파괴합니다. 상어가 청새치를 공격합니다. 산티아고는 물고기를 파괴합니다. 산티아고는 물고기를 파괴합니다. 자연의 아름다움은 도전과 대조됩니다. 자연의 아름다움은 도전과 대조됩니다. 산티아고의 투쟁은 위대함을 불러일으킵니다. 산티아고의 이야기는 전 세계적으로 울려퍼집니다. 산티아고의 여행은 인간의 경험을 구현합니다. 산티아고의 이야기는 삶의 심오함을 가르쳐줍니다. 산티아고의 이야기는 삶의 심오함을 가르쳐줍니다. 산티아고의 이야기는 삶의 심오함을 가르쳐줍니다. 산티아고는 회복력에서 위안을 찾습니다. 산티아고의 여행은 지속적인 가치를 가르칩니다. 산티아고의 여행은 지속적인 가치를 가르칩니다. 산티아고의 이야기는 지속적인 가치를 가르쳐줍니다. 산티아고의 이야기는 인내심을 불러일으킵니다. 산티아고의 이야기는 인내심을 불러일으킵니다. 산티아고는 투쟁에서 목적을 찾습니다. 산티아고는 투쟁에서 목적을 찾습니다. 산티아고의 고독은 성찰을 키워줍니다. 산티아고의 고독은 성찰을 키워줍니다. 산티아고의 고독은 성찰을 키워줍니다. 산티아고는 품위있게 고독에 직면합니다. 산티아고는 품위있게 고독에 직면합니다. 산티아고의 낙천주인은 고난을 이겨냅니다. 산티아고는 용감하게 고독에 직면합니다. 산티아고는 바다를 존중합니다. 산티아고는 낚시의 즐거움을 찾습니다. 산티아고의 투쟁은 인간의 회복력을 반영합니다. 산티아고는 인간의 정신을 구현합니다. 산티아고의 인내는 위대함을 불러일으킵니다. 산티아고의 손에서는 피가 많이 납니다. 산티아고의 손에서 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 피가 많이 납니다. 감사합니다. 감사합니다.